편해지네. 뭐 한 거야? 애교 부린 거야? 뭐 한 거야? 애교 부린 거야? 아, 저 완전 진영인데, 저거? 오른쪽 것도 오른쪽 것도 into Elkie Zazbo 1 2. Please invite us, Elkie. Bless you. Zazbo 1 2. Please invite us, Elkie. Bless you. 아이고 sorry. 이게 없네. 야, 써야지. So magic shop. It's like some kind of shop. Yeah. And we, give our trauma, we get something back. Bless you. Yeah. Thank you. Yeah. Very cool. Well, and another song people are talking about. 다 맞죠. 네, 이제 많이 저희들 보면서 저희 생각을 많이 해주시니까 좀 재밌게 표현을 해봤죠. 미리 타이어. 안 하네. 예뻐진 호비도. Hairs is so short. 근데 그렇게 못했다는 게 이건 잘못된 재치기의 습관입니다, 여러분들. 재치기를 할 때는 이 자세로 재치기하는 게 의미를 부여할 수는 없다고 생각합니다. 그래서 그 퍼센테이지 자체가 큰 의미를 부여할 수는 없다고 생각합니다. 그래서 그 퍼센테이지 자체가 큰 의미가 있습니다. 그렇습니다. 아무튼 저희가 세계 최초로 이런 상을 받게 돼서. 수세미를 몰랐어. 수세미를. 지금 1대0으로 앞서. 지금 1대0으로 앞서. And the instrument. 많이 사랑해주세요. 기대 많이 해주세요. 기대 많이 해주세요.